నా పేరు ఆత్రం రఘునాథ్. మా యొక్క చాంద్రి గ్రామ పంచాయతీలో పోయిన సంవత్సరం గ్రామ పంచాయతీ ఎన్నికలు జరిగిన సందర్భంలో నకిలీ సర్టిఫికెట్ తోటి భావనే సిద్ధేశ్వర్ గారు గెలుపొందాడు. అయితే వెంటనే మేము జిల్లా కలెక్టర్ని కేసు వేయడం జరిగింది. అయితే ఆ కేసు పోయిన నవంబర్ 2 తారీఖు నాడు మా తరపున తీర్పు రావడంతో ఈరోజు మేము ఆర్డీఓ గారిని కలిసి ఆయన యొక్క అభ్యర్థిత్వం రద్దు చేయాలని ఆర్డీఓని కలవడం జరిగింది. అయితే ఆర్డీఓ వెంటనే స్పందించి తప్పనిసరిగా నేను ఆయన అభ్యర్థిత్వం రద్దు చేస్తానని కూడా మాకు హామీ ఇవ్వడం జరిగింది. అయితే మా యొక్క కేసుని మా యొక్క గ్రామ పంచాయతీ పట్టెళ్ళు అందరూ సహకారంతో ఈరోజు ఆ కేసు గెలవడం జరిగిందని కూడా మా అందరికీ ధన్యవాదాలు తెలుపుతూ రామ్ రామ్ జై సేవ. ఏదైతే లోకల్ బాడీ ఎలక్షన్ పంచాయత్ రాజ్ చట్టం ఏదైతే దాని ప్రకారం ఈరోజు ఎలక్టెడ్ చేయడం జరిగింది. ఎలక్షన్ పూర్తి కావడంతో అభ్యంతరాలు తెలిపినప్పటికీ ఏదైతే క్యాస్ట్ సర్టిఫికెట్ అంటే కుల ధృవీకరణ పత్రంలో అభ్యంతరం వ్యక్తం చేస్తే వాళ్ళ దగ్గర ఇప్పుడు సర్టిఫికెట్ ఉంది అనేసి చెప్పడం జరిగింది రిటర్నింగ్ అధికారి. దాని తర్వాత అన్ని వివరాలు తెలుసుకొనేసి మేము ఈయన అసలైనటువంటి ఆదివాసి కాదు, ఈయన ఎక్కడి నుంచో వచ్చినటువంటి వాళ్ళు ఈరోజు బీసీ క్యాస్ట్ కి చెందినటువంటి వాళ్ళు ఎస్టీ కింద నామినేషన్ వేసి బోకస్ ఏదైతే కుల సర్టిఫికేట్ ఉందో దాని ద్వారా గెలుపొందారు. అది ఈరోజు ఏదైతే డిఎల్సి కమిటీ ఉందో ఆ డిఎల్సి కమిటీలో కలెక్టర్ గారు చైర్మన్, దాని తర్వాత పరిశీలన తర్వాత ఏదైతే సర్టిఫికేట్ ఉందో ఎస్టీ కుల సర్టిఫికేట్ దానికి రద్దు చేయడం జరిగింది. ఆ సర్టిఫికేట్ ఆధారంగానే ఈరోజు ఆర్డీఓ గారికి కలవడం జరిగింది. ఏదైతే ఇలాంటి వాళ్ళు ఉన్నారో బోకస్ వాళ్ళు దీనికి ఆ పదవికి వెంటనే రద్దు చేయాలనేసి మేము ఈరోజు మెమోరాండం ఇవ్వడం జరిగింది. అదే అధికారికంగా వచ్చిన దానికి నేను చేస్తాననేసి ఈరోజు ఆర్డీఓ గారు చెప్పడం జరిగింది.